여섯째, 차량 시세 하락에 대한 경락 손해보상은 받을 수 있는지요? 답변입니다. 수리할 경우 경락 손해보상 연식이 2년 이상 5년 이내이므로 수리비 손해사정 금액의 10% 정도 됩니다. 일곱 번째, 수리비가 1,350만 원 나올 경우에 정도의 사고 이력이 있는 차를 보험사 통해서 수리받고 중고차로 파는 것보다 전손 처리하는 것이 나을지 궁금합니다. 답변입니다. 시세에 육박하는 차량을 수리하는 것은 손해를 키우게 됩니다. 이 차량은 트렁크 바닥, 리어 패널, 리어 사이드 멤버 등등 주요 골조 부위를 용접 절삭 교환하여야 합니다. 중고차 시장에서 시세 하락폭이 매우 큰 경우입니다.